또 늘었네요. 나는 8.3kg 뛴 거. 파도 썩어 있으니까. 무슨 말인지 알아? 내가 해야 속이 편하고 내 현장이니까. 나 이거 맥.
높진 않아요. 그래요? 네. 높을 때는 높은 편이고 이제 낮을 때는 낮은 편인데 카메라가 걸려있는 또 의뢰를 주셨어요. 같이 좀 읽어볼게요. 네. 자, 주문자 성함이 별나고 별난 엠믹스 헤어는 베이 12개 원하셔서 맞습니다. 네. 도시락 전달 대상이 네. 지금 밥 해놨고요. 와, 역시. 예, 고탄 고지로 부탁드려요 해서 와, 기대하겠습니다. 네. 근데 별명을 이렇게 원한 이유가 있어요? 아, 여기 보시면 네. 별난이 있잖아요. 네. 이걸 줄여보세요. 별별별. 네. 저희 타이틀 제목이 별별. 난 그게 좀 솔직히 이거를 가져가면 되겠다, 그쵸? 다시. 아니, 잠깐만요. 밑으로 가는 순간 볼드모트. 볼드모트. 나머지들 진짜 뺏겼지. 밥 먹는 것도 비슷하게 먹어. 꼬리 색깔 패턴이 똑같고. 진짜 근데 윌 스미스 같이 생겼다, 그치? 윌 스미스라며. 아니 그러니까 아니 그 캐릭터. 아, 윌 스미스는 뭐 복고, 그치? 확실히 걷는 건 시원해. 잠시. 당시. 이제 귀뚜라미들이 오네. 빗줄라미. 아니 귀뚜라미. 안녕. 그림자.